డియర్ ఆస్పిరెంట్స్, వెల్కమ్ టు కాంపీట్ మైండ్స్. మనకు ఆర్ఆర్బీ, ఎన్టీపీసీ, CBT-2 ఫలితాలు విడుదలయ్యాయి. దాని తర్వాత మనకు కొన్ని రకాల పోస్టులకి మనకు ఈ యొక్క టైపింగ్ టెస్ట్ అనేది ఉంటుంది. ఆల్రెడీ మనకు CBAT, మనకు ఏదైతే స్టేషన్ మాస్టర్ పోస్ట్ ఉందో ఆ పోస్ట్‌కి సంబంధించినటువంటి CBAT, కంప్యూటర్ బేస్డ్ ఆప్టిట్యూడ్ టెస్ట్, సైకోమెట్రీ టెస్ట్ సంబంధించినటువంటి కంప్లీట్ డీటెయిల్స్‌తో కూడుకున్నటువంటి వీడియో కూడా మనం చేయడం జరిగింది. అదేవిధంగా స్కిల్ టెస్ట్‌కి సంబంధించినటువంటి డేటా కూడా మనకు కంప్లీట్ ఇన్ఫర్మేషన్ కూడా ఈరోజు రావడం జరిగింది. సో, దానికి సంబంధించినటువంటి వీడియో చూద్దాం ఇప్పుడు. సో, ఈ వీడియోని పర్ఫెక్ట్‌గా గిన ఫాలో అయినట్లయితే మీకు టైపింగ్ టెస్ట్ అనేది చాలా ఈజీ అవుతుంది. సో, దానికి సంబంధించినటువంటి నోటీస్ మనకి ఇవాళ రావడం జరిగింది. 22 ఈరోజే రావడం జరిగింది నోటీసు. ఇక్కడ ఏం చెప్తున్నారు అంటే, ద కంప్యూటర్ బేస్డ్ టైపింగ్ స్కిల్ టెస్ట్ CBT-ST ఈ షెడ్యూల్ టు బి హెల్డ్ ఆన్ 28 డిసెంబర్ 28వ తేదీ జరగబోతుంది. సిటీ ఇంటిమేషన్ స్లిప్ ఈజ్ ఆల్రెడీ లైవ్. ఆల్రెడీ సిటీ ఇంటిమేషన్ స్లిప్ అనేది 10 రోజుల ముందు ఇస్తారు, ఆల్రెడీ ఇచ్చేశారు. ద క్యాండిడేట్ ఆర్ రిక్వైర్డ్ టు టైప్ అట్లీస్ట్ 300 వర్డ్స్ ఇన్ ఇంగ్లీష్ అండ్ 250 వర్డ్స్ ఇన్ హిందీ. అంటే ఎవరైతే హిందీ అని స్పెసిఫిక్‌గా ఎంచుకున్నారో వాళ్ళకి హిందీ వస్తది. మిగతా వాళ్ళందరికీ ఇంగ్లీషే వస్తది. దేర్ ఇస్ నో తెలుగు టైపింగ్. సో, మనం 300 వర్డ్స్ టైప్ చేయాలి. 10 మినిట్స్‌లో టైప్ చేయాలి. ద క్యాండిడేట్స్ విల్ హావ్ టు టైప్ ఇన్ ఇంగ్లీష్ ఆర్ హిందీ. ఇంగ్లీష్ విల్ బి ద టైపింగ్ లాంగ్వేజ్ యాజ్ ద డిఫాల్ట్ ఆప్షన్. Candidates who will type in Hindi or typing test must be familiar with the usage of Putidev or Mangal font. ఈ యొక్క ఫోంట్లో మీరు ప్రాక్టీస్ చేసేటప్పుడు అదే దాంట్లో ప్రాక్టీస్ చేయండి. కుర్తీదేవ్ ఆర్ మంగల్ ఫోంట్. ద ఎగ్జామ్ సెషన్ కన్సిస్ట్ ఆఫ్ 3 parts. టైపింగ్ ప్రాక్టీస్ ఫర్ 1 minute టు వార్మ్ అప్. అంటే ఫస్ట్ ఒక 1 minute టు వార్మ్ అప్ కోసం మీకు ఫ్రీగా డెమోలాగా కండక్ట్ చేస్తారు. దాని తర్వాత 30 seconds బ్రేక్ ఉంటుంది. అంటే హార్డ్లీ 1.5 minute. 1 minute ప్రాక్టీస్, 30 seconds బ్రేక్. ఇమీడియట్గా మీ టెస్ట్ స్టార్ట్ అయిపోతుంది. 10 minutes ఉంటుంది. సో, నెక్స్ట్ 10 minutes ఎవాల్యుయేషన్ తీసుకుంటారు. యాజ్ ద స్కిల్ టెస్ట్ ఈస్ టు బి డిటర్మైన్ ద స్పీడ్, క్యాండిడేట్స్ హూ హ్యావ్ కంప్లీటెడ్ ద ప్యాసేజ్ కెన్ రీటైప్ ప్యాసేజ్ ఫ్రమ్ ద బిగినింగ్ విత్ ఇన్ ద డ్యూరేషన్ ఆఫ్ టెస్ట్ 10 minutes. Candidates who do not type the whole passage at least once in 10 minutes will be treated as disqualified. The transcripts of those candidates who do not type 300 words in English or 250 words in Hindi within the prescribed time will not be evaluated. ఇక్కడ విషయం ఏం చెప్తున్నానంటే, క్యాండిడేట్స్ హూ డు నాట్ టైప్ ద హోల్ ప్యాసేజ్ అట్లీస్ట్ వన్స్ ఇన్ 10 minutes. ఇక్కడ మనకు ఒక ప్యాసేజ్ ఇస్తారు, ఆ ప్యాసేజ్ని టైప్ చేయాలి. క్యాండిడేట్స్ హూ హ్యావ్ కంప్లీటెడ్ ద ప్యాసేజ్ కెన్ రీటైప్ ప్యాసేజ్ ఫ్రమ్ ద బిగినింగ్ విత్ ఇన్ ద డ్యూరేషన్ ఆఫ్ ద టెస్ట్. 10 minutes ఇస్తారు కదా, ఒక ప్యాసేజ్ ఇస్తారు కదా, ఆ ప్యాసేజ్ని మీరు ఒకసారి టైప్ చేయండి. ఇంకా టైం ఉందంటే మళ్ళీ రీటైప్ చేయండి, మళ్ళీ ఇంకో రెండోసారి టైప్ చేయండి దాన్ని. ఇంకా టైం ఉంటే మూడోసారి టైప్ చేయండి. 10 minutes అయిపోయిన తర్వాత ఎవాల్యుయేట్ చేస్తారు వాళ్ళు, మీరు ఎన్ని వర్డ్స్ టైప్ చేశారన్నది. అట్లీస్ట్ అసలు మీరు 250 అంటే 300 వర్డ్స్ కూడా టైప్ చేయలేదనుకోండి, మీ మిస్టేక్స్ కూడా ఎన్ని ఉన్నాయని చూడరు. ఎవరిది ఎవాల్యుయేట్ చేస్తారు అంటే, ఎవరిది కరెక్షన్ చేస్తారు అంటే, అట్లీస్ట్ 300 వర్డ్స్ అన్న టైప్ చేసిన వాళ్ళు మాత్రమే చూస్తారు. అప్పుడు ఎన్ని మిస్టేక్స్ ఉన్నాయో క్యాలిక్యులేట్ చేస్తారు. అది అందుకని ఒక ప్యాసేజ్ ఉంటుంది, ఆ ప్యాసేజ్ని టైప్ చేయండి. టైప్ చేయమైపోతే ఖాళీ కూర్చోవద్దు. ఇంకా ఎక్కువ వర్డ్స్ టైప్ చేసిన ప్రాబ్లం లేదు కాబట్టి మళ్ళీ టైప్ చేయండి, రీటైప్ చేయండి మళ్ళీ స్టార్టింగ్ నుంచి. ద ఎవాల్యుయేషన్ ఆఫ్ ద ప్యాసేజ్ టైప్డ్ బై ద క్యాండిడేట్ విల్ బి డన్ యాజ్ ఫాలోస్. ద మిస్టేక్స్ విల్ బి క్లాసిఫైడ్ యాజ్ ఫుల్ మిస్టేక్స్ అండ్ హాఫ్ మిస్టేక్స్. 5% of the mistakes of the total words typed may be ignored. అంటే ఓవరాల్గా 5% of the mistakes of the total words may be ignored. అంటే దాని మీనింగ్ ఏంటంటే, ఇప్పుడు మీరు 100 words టైప్ చేశారనుకోండి, 5% అంటే 5 words. 5 words టైప్ మిస్టేక్ చేస్తే ఇగ్నోర్ చేస్తారు. అంటే 95 words మీరు కరెక్ట్గా టైప్ చేయాలి. అది మీనింగ్. అది 5 ఫుల్ మిస్టేక్స్. ఓకేనా? ఇక్కడ మళ్ళీ మిస్టేక్స్లో కూడా ఫుల్ మిస్టేక్స్, హాఫ్ మిస్టేక్స్ అని ఉంటాయి. ఓవరాల్గా ఏంటంటే 2 హాఫ్ మిస్టేక్స్ చేశారనుకోండి, అది ఒక ఫుల్ మిస్టేక్ అవుతుంది. ఓవరాల్గా 100 words టైప్ చేస్తే 5 words అనేవి 5 మిస్టేక్స్లు చేస్తే కన్సిడర్ చేస్తారు. అంటే మనం మొత్తం టైప్ చేయాల్సిన 300 words. 300 words టైప్ చేయాలి. ఇప్పుడు 300 words టైప్ ఎగ్జాక్ట్గా మీరు 300 words టైప్ చేశారనుకోండి, మిస్టేక్స్ ఏమి లేవనుకోండి, మీరు క్వాలిఫై అయినట్టే. 300 words టైప్ చేసి 0 మిస్టేక్స్ అనుకోండి, యు ఆర్ క్వాలిఫైడ్. దాంట్లో దెర్ ఇస్ నో డౌట్. ఒకవేళ మీరు ఫర్ ఎగ్జాంపుల్ 400 లేదా 300 కన్నా ఎక్కువ చేస్తే, అప్పుడు ఆ మిస్టేక్స్ని తీసేస్తే, సో నెంబర్ ఆఫ్ వర్డ్స్ అనేవి అంటే కరెక్ట్ వర్డ్స్ అనేది 300 ఉండాలి 10 minutesలో. ఇక్కడ ఫార్ములా అదే, సింపుల్గా ఏం చెప్తున్నా లేదు. 2 హాఫ్ మిస్టేక్స్ కలిపితే ఒక మిస్టేక్ ఈక్వల్ అంటున్నాడు. ఆర్ యు గాట్ ఇట్ అన్న? 2 హాఫ్ మిస్టేక్స్ ఒక మిస్టేక్స్ ఈక్వల్ అంటున్నాడు. నెంబర్ ఆఫ్ మిస్టేక్స్ మైనస్ 5% ఆఫ్ ద టోటల్ నెంబర్ ఆఫ్
వర్డ్స్ టైప్డ్ ఈజ్ ఈక్వల్ టు ఫైనల్ కౌంట్ ఆఫ్ మిస్టేక్స్. నెంబర్ ఆఫ్ మిస్టేక్స్ మైనస్ 5% ఆఫ్ ద టోటల్ నెంబర్ ఆఫ్ వర్డ్స్ టైప్డ్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు ఇక్కడ కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం ఏమి లేదంటే మీరు ఎలాంటి కన్ఫ్యూజన్ కూడా అవసరం లేదు. నెంబర్ ఆఫ్ మిస్టేక్స్ ఒక 20 చేశారనుకోండి. ఫర్ ఎగ్జాంపుల్ నెంబర్ ఆఫ్ మిస్టేక్స్ ఒక 20 చేశారనుకోండి. నెంబర్ ఆఫ్ మిస్టేక్స్ మీరు ఒక 400 వర్డ్స్ టైప్ చేశారనుకుందాం. ఫర్ ఎగ్జాంపుల్ 400 వర్డ్స్ టైప్ చేశారనుకుందాం. 5% ఆఫ్ టోటల్ 5% ఆఫ్ 400 అంటే 10% ఆఫ్ 40, 5% 20. 20 minus 20 ఈజ్ ఈక్వల్ టు ఫైనల్ కౌంట్ ఆఫ్ మిస్టేక్స్. అంటే మీ మిస్టేక్స్ 0 అని అర్థం. ఇంకా మీరు 20 వర్డ్స్ నెంబర్ ఆఫ్ మిస్టేక్స్ 20 చేసి నెంబర్ ఆఫ్ మిస్టేక్స్ 20 చేసి 400 వర్డ్స్ టైప్ చేశారనుకోండి. 400లో 5% అంటే 20. అప్పుడు ఏమవుతుంది? 20 minus 20 మీ నెంబర్ ఆఫ్ మిస్టేక్స్ అనేది 0 అయిపోతుంది. అప్పుడు మీరు క్వాలిఫై అవుతానని అర్థం. నెక్స్ట్ ఇక్కడ చాలా క్లియర్గా చెప్పు. టైపింగ్ స్పీడ్ ఈజ్ ఈక్వల్ టు నెంబర్ ఆఫ్ టోటల్ వర్డ్స్ టైప్డ్ మైనస్ ఫైనల్ కౌంట్ ఆఫ్ మిస్టేక్స్ ఇంటూ 10 డివైడెడ్ బై టైం. ఇప్పుడు మీకు ఇందాక చెప్పా టోటల్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ అలా కాకుండా మీరు ఒక 320 వర్డ్స్ టైప్ చేశారనుకోండి. ఫర్ ఎగ్జాంపుల్ 320 వర్డ్స్ టైప్ చేశారనుకోండి. ఫర్ ఎగ్జాంపుల్ 320 వర్డ్స్ టైప్ చేశారు, 20 మిస్టేక్స్ చేశారు. అప్పుడు 20 minus 5% ఆఫ్ 320, 10% అంటే 32, 5% ఆఫ్ 5% అంటే 16. అప్పుడు ఏమొస్తుంది చెప్పండి? 20 minus 16 దట్ ఈస్ ఈక్వల్ టు 4 మిస్టేక్స్ అని అర్థం. ఇప్పుడు ఈ ఫార్ములాలో సబ్స్టిట్యూట్ చేస్తారు. మీరు ఎన్ని వర్డ్స్ టైప్ చేశారు? 320 వర్డ్స్ టైప్ చేశారు. మైనస్ ఫైనల్ కౌంట్ ఆఫ్ మిస్టేక్స్ మీకు ఎన్ని వచ్చాయి? 4 వచ్చాయి. ఇంటూ 10. సో డివైడెడ్ బై టైం ఎంత? 10 minutes. 320 minus 40 అంటే ఎంత? 320 minus 40 అంటే 280. 280 by 10 అంటే 28. మీ స్పీడ్ 28 అని అర్థం. అంటే మీరు డిస్క్వాలిఫైడ్ అని అర్థం. ఈ ఫార్ములా సబ్స్టిట్యూట్ చేసినప్పుడు మీకు మినిమం 30 రావాలి. ఫార్ములాలో సబ్స్టిట్యూట్ చేసినప్పుడు మినిమం 30 రావాలి. అంటే మీరు జాగ్రత్తగా గమనిస్తే అట్లీస్ట్ మీరు ఒక 350 వర్డ్స్ టైప్ చేశారనుకోండి. అట్లీస్ట్ మీరు ఒక 360 వర్డ్స్ టైప్ చేశారనుకోండి. 360 వర్డ్స్ ఒక 20 మిస్టేక్స్ చేసినప్పటికీ 360 వర్డ్స్ టైప్ చేశారనుకోండి. 5% ఆఫ్ 360 అప్పుడు 18 అవుతుంది. 5% ఆఫ్ 360 అంటే 18 అవుతుంది. ఇప్పుడు 20 minus 18 అంటే 2. ఇక్కడ ఈ ఫార్ములాలో సబ్స్టిట్యూట్ చేయండి. ఈ ఫార్ములాలో సబ్స్టిట్యూట్ చేస్తే 360 వర్డ్స్ టైప్ చేశారు. మైనస్ 2 into 10 డివైడెడ్ బై 10. 360 minus 20 అంటే 340, 340 by 10 అంటే 34. మీ స్కోర్ 34 అవుద్ది. అప్పుడు మీరు క్వాలిఫై అయినట్టు. అంటే ఇక్కడ యాక్యురసీ కూడా ఇంపార్టెంట్ అంటున్నాను. మీకు ఇంకొక ఎగ్జాంపుల్ చెప్తాను. ఫర్ ఎగ్జాంపుల్ 10 మిస్టేక్స్ చేశారనుకోండి. 10 మిస్టేక్స్ చేశారనుకోండి. 8 ఫుల్ మిస్టేక్స్ చేశారు, ఒక 4 హాఫ్ మిస్టేక్స్ చేశారు. అంటే టోటల్ మిస్టేక్స్ 10 అనుకుందాం. టోటల్ మిస్టేక్స్ 10. మీరు ఒక 320 వర్డ్స్ టైప్ చేశారు అనుకుందాం. 320 వర్డ్స్ టైప్ చేశారు మొత్తం మీద టోటల్గా. 5% ఆఫ్ 320, 5% ఆఫ్ 320 అంటే 16 వస్తుంది. ఫైవ్ పర్సెంటేజ్ ఆఫ్ 10 మిస్టేక్స్ మైనస్లో వస్తుంది. మైనస్లో వచ్చిన ప్రాబ్లం లేదు. 10 minus 16 అంటే -6. అప్పుడు ఇక్కడ సబ్స్టిట్యూట్ చేయండి. అప్పుడు ఏమవుతుంది? 320 మనకి ఎన్ని అనుకున్నాం? 320. ఇప్పుడు ఇక్కడ సబ్స్టిట్యూట్ చేయండి. 320 మైనస్ ఫైనల్ కౌంట్ మిస్టేక్ ఎంత? -6 వచ్చింది మనకు. ఇంటూ 10 డివైడెడ్ బై 10. 320 మైనస్ ఆఫ్ మైనస్ ప్లస్ అవుతుంది. 380 by 10 అంటే 38 వస్తుంది. ఇప్పుడు మీ కౌంట్ ఎక్కువ అవుతుంది. అందుకని మిస్టేక్స్ తక్కువ ఉండాలి. ఎగ్జాక్ట్ 300 వర్డ్స్ చేసినా మిస్టేక్స్ 0 ఉండాలి. కొన్ని ఉన్న కొన్ని వర్డ్స్ ఎక్కువ టైప్ చేయాలి. అది ఇంపార్టెంట్. నేను 2-3 ఎగ్జాంపుల్ తీసుకొని చూపించాను మీకు ఎలా తీసుకుంటారనేది. సో ఫైనల్గా ఏం లేదు, ఆ ఫార్ములాలో సబ్స్టిట్యూట్ చేసినప్పుడు 30 words per minute అనేది రావాలి. 30 words per minute అనేది రావాలి. సో నెక్స్ట్ హిందీ అయితే 25 రావాలి. ద యూజ్ ఆఫ్ ఎడిటింగ్ టూల్స్ ఫర్ కరెక్టింగ్ ద మిస్టేక్స్ ఆఫ్ ద టైప్డ్ మ్యాటర్ ఇస్ నాట్ పర్మిటెడ్. ఇది ఇంపార్టెంట్. ఎడిటింగ్ టూల్స్ ఫర్ ద కరెక్టింగ్ ద మిస్టేక్స్. మిస్టేక్ టైప్ చేసి మళ్ళీ బ్యాక్ స్పేస్ ఇచ్చి టైప్ చేసేటువంటి టూల్స్ మీకు అక్కడ వర్క్ అవ్వవు. సో ఎడిటింగ్ అనేది ఉండదు. మిస్టేక్ చేస్తే మిస్టేక్ కౌంట్ అయిపోతుంది. అది ఎడిటింగ్ టూల్స్ అనేవి ఉండవు, నాట్ పర్మిటెడ్.
నువ్వు టైప్ చేసేటప్పుడు జాగ్రత్త చూసి టైప్ చేసుకోవాలి. సో ఈ నోటీస్ మనకి ఇవాళ వచ్చింది. సో ఎగ్జామ్కి వెళ్ళేటప్పుడు ఎలాంటి టైపింగ్ టెస్ట్లు అవసరం, టైపింగ్ టెస్ట్ సర్టిఫికేట్ ఏం అవసరం లేదు, కొంతమంది అడుగుతున్నారు. సింపుల్గా మీ హాల్ టికెట్ డౌన్లోడ్ చేసుకోండి. సో మీ ఆధార్ కార్డ్ తీసుకోండి, ఎగ్జామ్ సెంటర్కి వెళ్ళండి. ప్రశాంతంగా 10 నిమిషాల్లో ఎగ్జామ్ అయిపోతుంది. సో ప్రశాంతంగా, సో మీరు ఇప్పుడు ప్రాక్టీస్ చేస్తే ఈజీ అయిపోతుంది. దీనికి ఎలాంటి మార్క్స్ ఉండవు, ఖచ్చితంగా ప్రతి ఒక్కరు క్వాలిఫై అవుతారు. పాజిటివ్ కాన్ఫిడెన్స్తో వెళ్ళండి. సో డెఫినెట్గా సక్సెస్ అవుతారు. థ్యాంక్ యూ ఆల్ ఆఫ్ యూ అండ్ ఆల్ ది బెస్ట్ ఫర్ ఎవ్రీవన్.